นี่ก็เป็นภาพทางพ่อบ้านลุงโทรมาเด้อ มื้อนี้มาบริเวณงานขาวดำของลุงโทรมา บ้านกกสาด ตำบลนาตาล มื้อที่สองของงานมื้อนี้ เป็นมื้อที่สองของงาน ได้งานขาวดำเพิ่นแล้วมื้อนี้ ข้าปาดคำผสมมื้อนี้ พามาชมงานขาวดำมื้อที่สองได้มื้อนี้ วันที่ 14 มื้อนี้ งานขาวดำบ้านโคกสะอาด อยู่บริเวณบ้านลุงโทมาเด้ อายุ 63 ปีได้มื้อนี้ เพิ่นตายมื้อวานนี้วันที่ 13 เลย มื้อนี้วันที่ 14 เลยมื้อนี้ กำหนดการก็มื้ออื่นได้ เขาเจ้าว่ามื้ออื่นได้ สิไปส่งสังขารเพิ่นผู้ใด อยู่ทางป่าช้าแม่กะลุงบาลเต่างอยผู้ใด มื้ออื่น กำหนดการได้ สิไปส่งเพิ่นอยู่พุ้น ว่าง่าย งานขาวดำลุงโทมา อายุ 63 ปี นี่ก็เป็นภาพบริเวณในบ้านเพิ่นได้มื้อนี้ บ้านลุงโทมาแหละอันนี้ คนก็บ่หลายได้มื้อนี้ เนื่องจากยังบ่เป็นมื้องานปลง ว่าง่าย มื้อนี้ยังบ่ได้ปลงสังขารเพิ่นได้มื้อนี้ บางทางก็เอาออก เขาเจ้าก็มาอุ่นหมู่กันปกติเด้ มื้อนี้ยังบ่ได้ส่งสังขารเพิ่นป่าช้าก็มาปกติเด้ เขาเจ้าก็เบิ่งแล้วสงสัยสิเฮ็ดบุญพร้อมบ่ เบิ่งแล้วนี่สงสัยอาจสิเฮ็ดบุญพร้อมได้ งานขาวดำลุงโทมามื้อนี้ เบิ่งลักษณะสงสัยสิเฮ็ดบุญพร้อม เบิ่งแล้วนี่ คนก็เริ่มหลั่งมาเรื่อยๆ มาซอยการซอยงานกลางเว็นมื้อนี้ ตาทองคำ อะไรครับ เอาอันนี้ไปพูดดีกว่า ครับ ครับ